ইনতা গিরগির। ইয়াল্লা, ইয়াল্লা। ইতা চুলকানি আমার নায়, সব বেদনা বাবার। গুলামর ফুয়া, হকলতা দামান্দর সামনে ফরমাইন না, কিছু শেব বেশে বুঝতায় গুলাম বাচ্চা কুবাড়ি রে দামান, আমার চুলকানি নায়, বুঝছো নি? আরবিতে মাতিয়া করিও না জুলুম, ইতা ভাষা আমরা বুঝি না রে বাবা। ও বা, দেখরায় নি, যে গেরান করে, তা দুলাভাইয়ে বিদেশি আতর লাগাই আইছইন বা। তাই? তাই, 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 ও দামান, ইয়া মালিক, এক বাবু উঠছে, বুঝছো নি? তুমি নি ও দেশো থাকতে, মানে সৌদি থাকতে বাংলায় মাততায়, ইনো ই বাবু উঠরায় কেনে, মানে নাকো উঠরায় কিতার লাগি? আনা কয়ে, লাল শাক আর বেগুনি ভাজি, খাইমু মজা করিয়া। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। দুমছে, দুমছে, গেছে গিয়া মারছে, ও ভাই গেছে, মশায় দিছে, কামড় মারিয়া খাউজি তুলছে, মুরগির মাংস দিয়া। আব্বা, অইছে নি? আব্বা। আনা মাফি কয়েস। ইয়াল্লা, ইয়াল্লা, কয়েস না রে পুত, কয়েস না, ইয়া মালিক, সৌদি থাকি আইয়া দেখা যায় তুমার মিজাজ চেঞ্জ অই গেছে। আমি মন্তাজ আলী, আল্লাহ। এসকালাম, এসকালাম। ইয়া মালিক, কথায় কথায় ভুল কররায় দামান। ইগু কালাম নায়, কালাম অইলো খলাসুর বদরর ফুয়া, ইগু বেদনা। জি অয়, জি অয়, আমি বেদনা, লগে বিষ। ইনতা গিরগির। ইয়াল্লা, ইয়াল্লা, ইতা চুলকানি আমার নায়, সব বেদনা বাবার। গুলামর ফুয়া, হকলতা দামান্দর সামনে ফরমাইন না, কিছু শেব বেশে বুঝতায় গুলাম বাচ্চা কুবাড়ি রে দামান, আমার চুলকানি নায়, বুঝছো নি? ও জিবরা দে না হারি গর করার, না বাড়িয়া খাইলাই পারে মোর মুরুগ ভাঙ্গাস, আর ওতা খাইয়া হারলে হুনানি অ্যালার্জি বাড়ি যায়, আর ডানে বামে খাও যায়, ও তারাইয়া খাও যায়, ইয়াকি বুঝছো নি? হায় রে মজার খাউজানি, রাইত অইলে দেয় না ঘুমানি, সকালে হারলে টিপলে বারয় লাল পানি। তাইব, তাইব। তাই, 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 ও দামান, ইয়া মালিক, এক বাবু উঠছে, বুঝছো নি? তুমি নি ও দেশো থাকতে, মানে সৌদি থাকতে বাংলায় মাততায়, ইনো ই বাবু উঠরায় কেনে, মানে নাকো উঠরায় কিতার লাগি? ঘটনা অইছে গিয়া, আমি যেহেতু সৌদি থাকি আইছি, আমার মাত কথা তো সৌদিয়ান বুঝাইতে অইবো না। ওই, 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 মন্তাজ আলীর দামান বলে কথা, বুঝাইতে অইবো না গো, পাক্কা করে তুমারে দেখার লাগি। ও দুলাভাই, আমারে অতা আরবি মাত হিকাইবায় নি রে বা। আমার যে শখ, ওলা না না, কুনতুম সুম সুম অতা মাততাম রে বা। আমারে অতা আরবি মাত হিকাইবায় নি? হিকাইমু, হিকাইমু, কুনু সমস্যা নাই। যেহেতু দুলাভাই আছি আনি, আরবি ভাষা সবতা হিকাইমু। ওই, ও তারে হিকাইয়ে তুরা বিশ বদনা কমবো। আর তারে ভাষায় মাতলে বুঝছো নি, মরেও রে বা দামান, একটা আরবিতে গান হিকাইও। আমার যে শখ অইলো ইতার সামনে নানি বেটাগিরি দেখাইয়া আরবিতে গান গাইতাম। আব্বা, তাইলে কিতা আরবি গান হিকিলতা নি? ওই হিকিলিতাম। তাইলে আমার লগে কউক্কা। মুই খাইমু ইংলিশ হু। ওই, মুই খাইমু ইংলিশ গু। আহা, আব্বা, গু খাইবা কিলান আপনে? কিতা কইরা? কইতে অইবো, মুই খাইমু ইংলিশ হু। মুই খাইমু ইংলিশ গু, মুই খাইমু। গু নায়, গু নায়, হু, হু। মুই খাইমু ইংলিশ হু, মুরগির মাংস দি। না, না, মুরগি না, গরুর মাংস দি। হ্যাঁ, আব্বা, গানর একটা এলা আছে না? গানর এলা, এটা কউক্কা। মুই খাইমু ইংলিশ হু, মুরগির মাংস দিয়া, লাল শাক আর বেগুন ভাজি, খাইমু মজা করিয়া। লাল শাক আর বেগুন ভাজি, ইটা এমনে খাওয়া যায় রে বা দামান। আর কুনটা গো, আর কুনটা গো? আব্বা, আমি তো কইরাম না আপনে খাইতা। এগুলো গানর একটা এলা। গানর একটা, তো হুনউক্কা আমি কইয়া। আমার গান হুনউক্কা। মুই খাইমু ইংলিশ হু, মুরগির মাংস দিয়া, লাল শাক আর বেগুন ভাজি, খাইমু মজা করিয়া। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। দুমছে, দুমছে, গেছে গিয়া মারছে, ও ভাই গেছে, মশায় দিছে, কামড় মারিয়া খাউজি তুলছে, মুরগির মাংস দিয়া। আব্বা, অইছে নি? আব্বা, মুই খাইমু ইংলিশ হু, মুরগির মাংস দিয়া, লাল শাক আর বেগুন ভাজি, খাইমু ভর্তা বানাইয়া। খাইছে, খাইছে, মশায় দিছে, কামড় দেন নাড়ির মাঝে। মুই খাইমু ইংলিশ হু। এ মতি, কিছু জানোস নি? কিতা জানতাম বা? ও, কুকিজর বউ যে ভাগিয়া গেছে, অগু নি? দূর বেটা, ইখান নায়। মন্তাজে যে ফুড়ি বিয়াইছিন ফোনো, ও দামান সৌদি তনে আর মন্তাজে যে ফেন ফুন লাগাইয়া গেছে আনাত। না বা, বিয়া অইছে জানি, কিন্তু তার দামান যে আর, ইখান তো জানি না। তুই না জানলে আমি জানি। হউ দেখ, মন্তাজে তার দামানরে লইয়া কিজাত বাম বামি ডাকাইয়া। আটুক আব্বা, আটুক। জি? কইতাম চাইরাম, বুঝছো নি? কিতা? যেহেতু আল্লায় তুমারে ই জ্ঞান দিছইন, তুমি খালি আরবি মাতছো। আমরার ইতার লগে খালি নানি আরবি মাতবায়, বাংলা কুনু ভাষা ছাড়বায় না। গাঁওর মানুষে মাতাইলে আমি কিলা মাততাম? আরবি। আরবি। বাংলা কুনু জাত মাত নাই। কুনু বাংলা নাই। ডাইরেক্ট আরবি। ডাইরেক্ট। কাইফা হালুকা। কাইফা হালুকা। ওটা খালি দেখি মাইনষে কয়। ইয়া, যে বাম্বামি লাগাইয়ার। আইয়া, আইয়া, কাইফা হালুকা, কাইফা মাতুকা। কিতা রে, ও মন্তাজ? তুই বিদেশ তনে আইলে না তোর দামান আইলো? আমি নায়, কাইফা দামানুকা। ওই, ওই, দুলাভাইউকা। ওই, ওই, বেদনাউকা। কিতা রে ও মন্তাজ ভাই, তুমার দামান্দর নাম কিতা হুগা মাছ নি? খালি হুগা হুগা কয়। ধুর বেটা মতি, আমার দামান্দর নাম হুগা নায়। আমার দামান্দর লাগি আমি বার চাইরাম এয়ারপোর্ট। ভাবছি আমার দামান্দে কুন ভাষায় আইয়া মাতায় যে, "আব্বা কেমন আছো?" আমি নানি টপ ধরি বই থাকছি, দামান বিমান থাকি নানি ওলা বারইয়া গিয়া কয়, "কাইফা হালুকা।" অউ বুঝিলাইছি মানে আব্বা বালা নি। ওই, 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 বিদেশিন্তে আইলে ওলাউ মাতে। ও বেটা দামান, বালা নি? السلام عليكم. ওয়ালাইকুম আসসালাম। كيف حالك؟ কাইফা হালুকা। أنا كويس. ও দামান, তার নাম কয়েস নায়, তান হুরু ভাইর নাম লায়েস, আর বড় ভাই হাতনর ঘরর যে হগুর নাম কয়েস, তাইন মাঝে দিন আনিবা তারে গেছইন গি অলি, তারা ভাইয়াইন্তর নামর এক লেভেল আছে। ইয়েস কয়েস, গোস মচব্বির লায়েস। يا الله، هذا أنا ما في مال. আরবিতে মাতিয়া করিও না জুলুম, ইতা ভাষা আমরা বুঝি না রে বাবা। ও বা, দেখরায় নি, যে গেরান করে, তা দুলাভাইয়ে বিদেশি আতর লাগাই আইছইন বা। দূর যা, ইতারে ওতা বুঝাইলে অইবো নি, ইতা গেরান কিতা আর গন্ধ কিতা বুঝইন নি। আস্তা দিন গামর গন্ধ করে দেড়টার লগে, ইতা আমার দামান্দে সৌদি আরবি গেরান লাগাইছে, অত, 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 অত। এই, ইতা কিতা বে? যা, মূর্খ মানব গেছলে নি সৌদিত কিনি, আতর, ওলা লাগাইন দিয়া আতর। أنا روح نوم. না, না, আনারে একটাও দিতাম না। আনারে একটা আতর দিতাম না, এগুর লগে আমার মা আরো বকরি লইয়া। أنا روح نوم. ও, তো তা ভাষায় কিতা কইরা, উনি যা কিতা কইতা কইরা। আব্বা, আমার নানি বেজুত করের, আমি চাইরাম বিশ্রাম নিতাম। ও, বিশ্রাম নিতায়, আমার দামান্দর শরীরে বেজুত করের, বিশ্রাম নিতায়। আইয়ো, আইয়ো। এ বেটা, আমারে একটা আতর দিস। দূর যা, দূর যা। السلام عليكم. ওয়ালাইকুম আসসালাম। আইয়ো, ইয়াল্লা, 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 ইয়াল্লা। I, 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 I. বিদেশ তনে আইলো দাম। কিতা বুঝছো নি তুমি? লাকিস, লাকিস কুনটাও না। মনো কয় ইনো খেতর কাম করতে আইও। হইতে পারে। আজ দুম দুম কিতা কয় বুঝিও না। चोरी चोरी दिल तेरा चुराएंगे, अपना तुझे हम बनाएंगे, धीरे धीरे पास तेरे आएंगे। কিতা বন্ধু, আঙ্গুল ছুইরায় নি? তুমার হতিন নাই ওর বা। হ্যাঁ? হতিন আইছে তে কিতা অইছে? আমার যেলা চলিয়া আইছে, ওলা চলের, ওলা চলবো। তাতে আমার কিচ্ছু যায় আসে না। হ্যাঁ, আমরা সবতাউ বুঝি বন্ধু। কুন আগুন যে জ্বলা জ্বলের ভিতরে, লাগছে বাড়ি বাউন্ডারি, মন্তাজ আলীর ফুরিরে লইয়া দুইজনে করো নে টানাটানি। হ্যাঁ, আমি টানাটানি করা লাগতো নায় রে আরশ আলী। আমার ফুলো যদি গেরান থাকে আর মধু থাকে, ভ্রমর এমনেউ উড়ি উড়ি আমার ফুলো আইয়া মধু খাইবা। আহ, কি গেরান আলা আইছইন, গামের গন্ধে টিকা যার না। যাও হরমি আনতে। এই, তোর খাইছলত আমারে দিরে নি? তুই তো সারা সপ্তাহে একদিন শুক্রবারে গোসল করস, আমি ডেইলি দুইবার তিনবার গোসল করি। আর আমি যে সেন্ট মারি, ই সেন্টর দামে তুই পুরা এক মাস খাইতে পারবে। হ্যাঁ, ফালতু মাত বন্ধ করো। আরেক কাম করিও, মন্তাজ চাচার বাড়িত নানি বুলকা বুলকি করিও না, কারণ তান দামান আইছইন, পরে গরছি লইয়া বাড়ি দিবা। গরছি দিয়া বাড়ি দেওয়া লাগতো নায়, আর আমারও যাওয়া লাগতো নায়। আমার ভ্রমর ঠিকউ আমার গেছে আইবো, আমার যাওয়ার কুনু প্রয়োজনও নাই। আচ্ছা, আচ্ছা, দেখমুনে। আচ্ছা, ও আব্দুল ভাই, মন্তাজ চাচার ফুরি সুমনা তুমার লাগি পাগল অইলো কিলা বা? তুমার তো ডাইস ডুইস নাই। তবে আমার চিন্তা করি একটা জিনিস দেখছি, তুমার মনে অয় গানের গলায় তাইরে পাগল করি লইছে রে বউ। তুমার গানের গলা কিন্তু দারুণ, সেই, সেই। অউ তো আরশ আলী আইলে জাগা, খালি তো সুমনা নায়। ফুবর গাঁও গত পরদিন গায়ে হলুদর প্রোগ্রাম অইলো না নি? আমি তো গায়ে হলুদর প্রোগ্রাম টোগ্রাম এই সেই প্রোগ্রামো তো গান টান গাই। ইয়াল্লা রে ভাই, কিতা কইতাম, খালি সুরটা ধরছি, ধরিয়া কুনু সুরত গানটা গাইছি রে ভাই, আর দুগু ফুরি যে দৌড়িয়া আইলো, "আফজল ভাই, আফজল ভাই।" তা যে স্মার্ট ফুরি, আইয়া কয়, "আফজল ভাই, তুমার ফেসবুক আইডি আছে নি, অগুতা দেউক্কা আমারে, তুমার কন্টাক্ট নাম্বার আছে নি, অগুতা দেউক্কা।" কিতা কইতাম, দিলাইছি দুইটারে ফোন নাম্বার। আচ্ছা আফজল ভাই, তুমি কুন গানটা গাইছলায়, গাইয়াও দুই ফুরিরে পাগল করলায়, একটু গাও চাইন। গানটা গাইছলাম, আচ্ছা, এক জেরা কইলাই, বেশি আবার গান গাইতে এখন মুডও নাই আমার। ধানের পাতায় লাগলে হাওয়া, নাইচা নাইচা দুলে রে। এ কোন কুত্তায় বক বক করের বে, ওগুরে বান্ধো বে। এ তাড়াতাড়ি বান্ধো। কই? এ বান্ধো। অপমান করলো না কিতা আমারে? যা রে ফুয়া, পাইলই তোরে। আরেকদিন তোরে কাম লইমু। ধানের পাতায় লাগলে হাওয়া, দুইলা দুইলা দুলে রে। আব্বা। সৌদি থাকি আইছইন দামান ঘরো তুলো তান রে গো, আমার মাইজি গো। আব্বাজান, কইতাম চাইরাম অউ বাড়ি আপনার। ওই, ওই। অউ ঘর আপনার। ওই, ওই। আব্বা, আপনার ঘরো তো মনে হয় এসি নাই। এসি, টিনর ঘরো এসি পাইতা কিলা? তাইলে এক কাম করবা, আপনে অউ যে এঙ্গেল আর টিন, ইটা ফালাই দিবা উড়াইয়া। ইয়াল্লা। কালকে কামলা আনবা। ওখানে নি? কালকে আনিয়া ওটা উড়াইয়া ফালাইয়া, অউ ঘর আর উপরেদি তুলিয়া আমি ছাদ ঢালাই দিলাই। তে তুমি মাল সামান আনো তে, নাইলে নু আমরার এক রাস্তার দশা অইযিবো। রাস্তার দশা অইযিবো মানে কিতা কইতে? বুঝছো না? জি না। আমরার এক সমাজসেবী, আইজ থাকি 3 বছর আগে মনো করিলে আমরার রাস্তা যে হারে বালা আছিল, ই সলিং উলিং আছিল, তানরে আনাইছলা এলাকাত, আনিয়া উঠা কইলা যে তাইন ই রাস্তা তো একবারে পিচ করি দিলাইবা, আইজু কুড়িয়া তো একবারে মানুষ লাগাইয়া রাস্তা অতখান মন্থনে কুড়াইয়া ঢালাই দিতা বুলে, আর ঢালাই দিবা, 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 দিবা কইয়া নানি তান আর খুঁজ নাই। বাদে 4 বছর অউ রাস্তা বানাইন নাও চলছে। এর বাদে আল্লার হুকুম অইছে নানি, কই থাকি একজন আইয়া মনে অয় তারা এলাকার মানুষ মিলিয়া রাস্তা পিচ করি ফালাইছে। নেতার আশা করিয়া নানি জীবন বরবাদ। অতার লাগি কইরাম, তুমি আগে হকলতা আনো, এর বাদে টিন উড়াইমু, আর টিন উড়াইয়া যুদি নানি তুমি যাওগি বাদে নি আস্তা বছর বাবায় মেঘ খাইমু। আব্বা, হুনউক্কা আমি এখান কথা। ই বিচারার আমি না, বুঝছইন নি? আমি যেখান কইছি অখান করিয়াউ লোক স্যার, বুঝছইন? আমার হউরর ঘর ইলান আমি রাখতাম না। আমি তলে উপরে এসি লাগাইমু, ওই, আপনে চিন্তা করবা না। সৌদি থাকি আইছইন দামান ঘরো নিয়া তুলো গো আমার মাইজি। ওই বাবা, যাইরাম, যাইরাম। মাইজিরে লইয়া যা। আব্বা, সুমনার শরীরও খারাপ নি? না, না, কিওর খারাপ? পুরা চাঙ্গা, পুরা চাঙ্গা। কেন আছে না, বুঝি। ও দুলাভাই, ওই না, সুমনা, কিতা অবস্থা? বালা আছো নি তুমি? ওই নি বেটা, আইছইন। আমি কিতা করতাম? কুলো লইতাম নি? দূর বেটি, খালি ডঙ্গর মাত মাত না, ডঙ্গর না, নবা ডঙ্গর মাত মাত। বেটারে সালাম উলাম কর। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সুমনা, আমি খুব বেশি টায়ার্ড, বুঝছো নি? চলো ঘরো যাই, গিয়া একটু বিশ্রাম নেই। ওই, ওই, দেখ বেটা, ও আস্তা থাকি খালি উঠিয়া কইরা বিশ্রাম লইতা, বিশ্রাম লইতা। বিশ্রাম লইবায় বেটা, তুমি দামান আইছো, বিশ্রাম লইবায়, বাড়ি লইবায়, হকলতা লইবায়, অইলে জমিদারির বিশ্রাম এখান বেচো, ইখান লওয়া যায় না। ইগুর বিশ্রার মাঝে কুনু ফসল অয় না। মূলা একবার রইলা, ইটা পচি যায়, বুঝছো নি? মাটি বালা নায়। আমরা অউ মফিজর বিশ্রাম লইমু, বুঝছো নি? আব্বা, আমি বিশ্রাম লওয়ার কথা বলি। এ? কই না কি রেস্ট লইতাম, কি করে আরাম করতাম। রেস্ট কিতা গো? তাইন বিশ্রাম লইতা আব্বা, অতা কইরা, বিশ্রা কইরা না। তো বিশ্রা কিতা? আব্বা, আমি একটু আরাম করতাম, আরাম করতাম। ও, আরাম, আরাম, ও আল্লাহ, বিশ্রা। জিরাইতা, জিরাইতা। জিরাইতা, ও বুঝছি, আমি আরে মনে করি সৌদির ভাষায় কইরা বিশ্রা লইতা। ইটা সৌদির ভাষায়। সুমনা, অগুত কিছু জিনিসপত্র আছে, আর বাকিগুলা বাদে আইবো। এই বাবা, আপনার ব্যাগ, আপনে নেই। জি, জি, আব্বা পারতাম না, পারতাম না। রে বাবা, সিরিলি ভাই। বাজারে বেদনা মারাই। ঢুকো, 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 পারবানি? ওই, আইও। না, না, ঠিক আছে, ঠিক আছে। শরবতির ভাই, ও দুলাভাই। কার ফুয়া বা? ই পেট্রোল পাম্পর লাখান খালি সুদে ধুমা ছাড়ের। ইনা তো জান না রে বকর গেলা। কে গো বা ভাইসাব তুমি? ও বা! কে গো, তুই কিতা করতে রে হালার ফুয়া? আব্বা, তুমি ইনো কিতা? এ বেটা, তুই ইনো কিতা করস রে? হে আর ইনো কিতা করতো? দেখরা নানি, বাম বাম ডাকাইয়া সিগারেট টানের। ধুরো মিয়া, কই আমি সিগারেট খাইরাম? আব্বা, তুমারে নু 100 দিন কইছি, ই বেটার লগে চলতায় না। গাউর মাঝে আস্তা একটা ডিস্টার্ব। অয়, অয়, আমি চলতাম না। কেনে, আমি নু হাছা কথা কইলিমু। তুমি যে মন্তাজ আলীর ফুড়ির লগে ফিল্ডিং মারো, হবায় হবায় যাও, সবতা তুমার দেখিলাই। এরলাগি তুমি আমারে দেখতায় পারো না, ইখান আমি ভালা করি বুঝি। এ বেটা, তুই কি আজকে দোকান খুলছত না নি? দোকান খুলতাম না কেনে আব্বা, দোকান তো খুলিয়াউ থই আইছি। দোকান খুলিয়া থইয়া আইতে? ও বেটা, দোকানদারি তোর কুন বাপে করে? আর কাস্টমার আইলে মাল দিতো কে? দূর রে বাবা, তুমি একটু বেশি বুঝো, বেশি বুঝার দোষ তুমার মাঝে। দোকান একলা থাকতো কেনে? ছোট মামারে থই আইছি ক্যাশো। টাটা বালাই দিছত। ও তোর হুরু মামুয়ে ক্যাশ মারি মারি দেখ জেব ভরিলার। হে আমার দোকানদারি করিয়া, চুরি করিয়া, বিয়া শাদিও করলো। টাটা বালাইছত। শেষ আমার দোকানর কাম। আমারে নাও তে বা, আমারে নাও। আল্লাহর পুরা। কিতা বেটা? তুমি জো লাগাইলা এখানে। সিগারেট ধরাইতাম নি? না, না, না। রাখ দিলাইতাম নি? রাখ, স্যার। তুমারে সিগারেট খাওয়াইয়া কিতা করতাম? তুমার তো মিয়া গগা নাই, গগা ছাড়া মানুষ। অনর কথা হনো, হনর কথা হনো, তার লাগানি অটাউ তুমার কাম। এ বেটা আফজল, তুই কিতা কইরে? আমি কার গেছে কিতা কইছি? আমি তো কেউর গেছে কিচ্ছু কইছি না। আর কার গেছে তার লাগাইলাম? ওই মিয়া, কারে কইছো মানে? অউ যে আমার আব্বারে লইয়া আইলায়, আমার আব্বারে কিতা গাউর মানষে কইছে নি? আমার সামনে নু আমার আব্বারে কইলায় আমি সিগারেট খাই, মন্তাজ আলীর ফুরির লগে আমি ডেটিং মারি, ইতা কিগিয়ে কইছে? আমি কইছি, আমি তো স্বীকার কররাম। আর আমি তো বারা কেউর গেছে কইছি না, আমি তোর বাপরে কইছি। কেনে কইতায় মিয়া, তুমার কি দরকার কওয়ার? একজনে সিগারেট খাইলে একটা ফুরির লগে ডেটিং মারে, ফিল্ডিং মারে, ইটা কওয়ার দরকার আছে নি? আমি বুঝছি নি বেটা, ও স্যার। বুঝছো না, বুঝতায় না কেনে? বয়স কিতা কম অইছে নি? আমার মাথায় খেলার না রে বা। মাথায় খেলার না। মানে একটা সিগারেট দে। সিগারেট নাই। দিলা রে বাবা, ইতা করি, তা দিলে একটা সিগারেট। আমার বাপরে যদি লগে না লইয়া তুমি একলা আইতা, তে তো আমার অকটা খাওয়াইলাম না তুমারে। আচ্ছা, আর কইতাম না, দে একটা সিগারেট। আর দোকানে দিয়াও। আচ্ছা, আর আয়, একটা সিগারেট খাওয়া আগে, মাথা কাম করের না। আনা কালাম। ও দুলা ভাই। হ্যাঁ? আনা কালাম মানে কিতা? আমি বলতেছি। ও, বলতেছি, বলতেছি। ক, আনা কালাম। আনা কালাম। আনা কালাম। আনা কালাম। আনা কালাম অর্থ কিতা? আনা কালাম অর্থ কিতা? আমি বলতেছি। আমি বলতেছি। অত কিছু তুই সৌদিয়ান ভাষা। তুই সৌদিয়ান ভাষা। দূর বেটা, ডঙ্গর ঘরর ঢুল, উক্কা লইয়া দৌড় তুল। হুন, আমি সৌদির ভাষা তোরে হিকাইরাম, অত হিকিলাইছস। তুই সৌদি আরব গেলে তো আগে ভাষার দরকার, বুঝছস? যদি ভাষা যদি জানোস না, তাইলে তো তুই আরব দেশো গিয়া মাততে পারতে না, আটতে পারতে না, চলতে পারতে না, ফিরতে পারতে না, খাইতে পারতে না। একটা দোকানো গেছস, তুই খানির নাম জানোস না, তুই খাইবে কিলান, হ্যাঁ? কছাইন অখন, কাইফা হালুকা? আচ্ছা, কছাইন অখন, কাইফা হালুকা? দূর বেটা, আমারে হিকানিত আইস না। কাইফা হালুকা অর্থ অইলো গিয়া তুমি কেমন আছো, বুঝছো? ও। কাইফা হালুকা অর্থ কিতা? কেমন আছো? আনা মাফি কয়েস। দুলা ভাই। হ্যাঁ? মশায় খাইলার নি, কয়েল জ্বালাইতাম নি? হায় রে হায়, ই বুড়বকরে আমি বুঝাইতাম কিলান। আনা মাফি কয়েস অর্থ অইলো গিয়া কিতা জানোস? হ্যাঁ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ওয়েন রুহ ইনতা? মানে? কিতা কইতা চাইরা আপনে? সুমনা বেগম, আমি অউ কথা কইতাম চাইরাম, তুমি যাইরায়? আমি যেছাখানো যাই, আপনারে কইতে অইবো নি? অবশ্যই আমারে কইতে অইবো, কারণ অইছে কি, তুমি আমার স্ত্রী, তুমি আমার বউ, আমি তুমার হাজবেন্ড, আমি তুমার স্বামী, আমি তুমার জামাই। একটা বউ যদি বাইরে যায়, অবশ্যই জামাইর অনুমতি লইয়া যাওয়া লাগে। আমি অনুমতি লইতে পারতাম না, আমি যেছাখানো যাইমু। না, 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 তুমি তো অনুমতি অবশ্যই লইতে অইবো। কারণ অইছে কি, আমি তুমার জামাই। আচ্ছা, আমি একটা জিনিস বুঝলাম না, আমার লগে তুমি মাতো না, আসো না, কাহিনী কিতা? আব্বা আইছইন নি? দামান, দামান, কিতা অবস্থা? উবাইয়া মাতরায় দেখা যার, চা নাস্তা করছো নি? জি, জি, সবতা করছি, সবতা ঠিক আছে। অখন আপনার মেয়ে যাইরা গি কই, আমি তো চিন্তা করি পাইরাম না। ও বেটি মেয়ে, তুমি কই যাইরায়? আব্বা, আমি সামনের বাড়িত যাইরাম। উহু, কুনু বায় যাওয়া অইতো নায়, ঘরো যাও। আব্বা, আমার দরকার। আহা, পর্দাশীল দামান আইছইন সৌদি থাকি, আর বেপর্দায় তুমি বারইলে কাম আইবো নি? বাবা রে বো, ইগুর বিষ বেদনা বাড়ি গেছে, বুঝছো নি? বারে গেলে আরো তিন বেড়া লাগাইবো। আমি একটা জিনিস বুঝলাম না আব্বাজান, আপনার ফুরিয়ে আমার লগে ঠিক মতো মাতইন না, আসইন না, আকি বুঝা যায় কি, কি রকম, কি রকম মনটা বুঝা তানোর বারবার। আচ্ছা সুমনা বেগম, তুমি আমারে একটা কথা কও চাই, আমারে তুমি কিতা বিয়া করিয়া তুমি কিতা সুখী নায় নি? সুখী রে বাবা, সুখী, সুখী। তাই সুখ দি আমি কিতা করতাম? তুমি দামান্দে যে সুখ দিরায়, অউ সুখে আমি গর্ভবতী, মানে গর্ভবতী মনো করিলাও, বুঝছো নি? আব্বা, তুমার সুখী লইয়া আর বিদেশিরে লইয়া তুমি বালা থাকো। বুঝলাম না, মাইজি, একজন পর্দাশীল দামান্দর সামনে মাতরে কিতা তুই? আব্বা, আচ্ছা, ই বিষয়ে আর মাতামাতি করার দরকার নাই, বুঝছইন নি? কিন্তু একটা জিনিস, আমি কিন্তু আবার শরমাই না, আমি যা মাতার ডাইরেক্ট একদম মাতি নাই। বুঝছি, বুঝছি। শরমাইলে কিন্তু আমার পেটো কষ্ট পায়। ওই, বুঝছি। কথার লগর কথা অইছে গিয়া, আমার আব্বা নি কত বাদে একটু পরে পরে আনি পেটোর ভিতরে লাগি যায়। আমার এখন কুনু কিছু যদি খাইবার দেও শুভ না, তাইলে একটু পেটো জোর হয়। দামান্দে কিন্তু খাইবার দে। বড় বড় তরমুজ আছে, তরমুজ দেও। দে, দে। এই, এ বুড়ি, এ বুড়ি, এ বুড়ি, এই, এ বুড়ি, এই রে, এই, এই। রাইনি কথা হুনলো নি? আচ্ছা, হ্যাঁ, আমি বিষয়টা বুঝলাম না। আচ্ছা, আপনারা যদি কুনু সমস্যা অইয়া থাকে বা সুমনা যদি নানি আমার লগে কুনু যদি তান মন খালাখালি থাকে আব্বা, তাইলে ইতা লইয়া তো দেশো থাকা যাইতো না। আমি আজকে বিকালেও যাই। না তে, না তে, না, বয়সর একটা সীমারেখা আছে রে, একবারে বয়স কম। বেবুতা বুঝে না, ওলা নানি তুমার হরি রে, ওলা দামান বুঝছো নি, 13 বছর আমি বিয়া করিছিলাম, যা কেরেঙ্কালিত লাগিয়া। বাদে অনে মানে ভোটার আইডি কার্ডো বয়স বাড়াইয়া বুঝছো নি, আমারে অন্য কুন্তায় পাইছে না বুঝছো নি। বাদে আঙ্গা করার সময় নানি মনে করিল বাদে সংসার করছি, ও বন্ধু গেলা যাইতো কি টানি টানি অন্য সংসার করছি, ওলা বুঝছি আব্বা, অনকে একটা কথা, আপনারা এক যুগ এক তাল, আমরা আরেক যুগ আরেক তাল, বুঝছইন নি? আচ্ছা, ঠিক আছে। তান কিতা 13 বছর নি? ও না, না, এর বাদে মানে প্রাপ্ত বয়স আছে, এই লাগে বুঝ কম, বুঝ কম। আমি তুমারে অখন তা রান্ধি বান্ধি খাবাইমু, আমিও পারি, আমি পারি। আল্লাহ। বাবা রে গো, দুলাভাই পেটো ভুক লাগিছে। আচ্ছা, যাও বাবা, যাও, তুমার জ্বালা যন্ত্রণা লইয়া করো, তুমি গেলা এখন, উমাই, উমাই, তুমার শাশুয়ারের কফাসত কুবারি, ইয়া আল্লাহ, দেখরায় নি? আমার দামান্দর একে মাথাত কাপড় আছে, তাইর মাথাত কাপড় নাই, বেশি নেতি বেশি কর, যা, যা, মা জেলা তুই হলো ইজ্জত। ওলা, ওলা, ইজ্জত বিহত, মা, এই চৌকি ওলা দিয়ে টাটা হয়। তোর অত সময় ধরি আয় না কেনে? না, বিদেশি জামাই আইয়া কুনুমকা লইয়া গেল কি ফাঁকানি? জি না, মন আমি তুমারে দিছি, বিদেশিরে দিছি না। তে মন আমারে দিছো, বিদেশিরে দিছো না। তে বিদেশিরে তিন কবুল কইলায় কেনে? ই কিতা? তুমি দেখি আমারে সব সময় এক কথা কও। আমি তো তুমারে কইলাম যে আমি পরিস্থিতির শিকার। ও, পরিস্থিতির শিকার। তো পরিস্থিতির শিকার অইলায় করি বিয়া বইতে অইবো, নায় নি? ও কিতা কও তুমি? আব্বার অপারেশনর সময় তান কত টেকা দিছইন, তানর কারণেও তো আব্বা ভালা অইছইন। এরপরে না আব্বায় কইলা যে তানর গেছে আমারে বিয়া দিতা, অতার লাগি আমি আব্বার কথা ফালাইতাম পারছি না। ও, আব্বার কথা ফালাইতা পারছো না, এর লাগি বিদেশি জামাই পাইয়া বিদেশি জামাইর গেছে বিয়া বই গেছো। তো বিদেশি জামাই দেশো বাদে কিতা কিতা করছো তে? ছি, বেটা অওয়ার পরে আমি তো বেটারে বালা বুরাও জিকাইছি না, বেটার কান্দাতও গেছি না আমি। ও আচ্ছা, আচ্ছা। তো আগামীতে মানে ভবিষ্যতে তুমার চিন্তা চেতনা কিতা, আমারে একটু খুলিয়া কও। তুমি তুমার বিদেশি জামাই যারে ফোনে তুমি বিয়া করছো, বাবার কথায়, তারে লইয়া সংসার করতায়, থাকতায়, না আফজল মিয়ারে লইয়া সংসার করতায়? আমার চিন্তাধারা অইলো গিয়া, বিদেশি তো 5 দিনর লাগি আইছে, হে যাওয়ার পরে যেলান আছি অলান আমরা থাকমু, তুমি আমার, আমি তুমার। 5 দিন, 5 দিনে তো বউত কিছু অইযিতো পারে। আইচ্ছা, মনো করো 5 দিন বাদে বিদেশি গেলোগি, কিছুদিন পরে তুমার একটা বাইচ্চা অইলো, অখন বাইচ্চার বাপ বিদেশি না আমি, ইটা তো বুঝতা পাররাম না। ছি, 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 ছি। বিদেশি অইতো না বাইচ্চার বাপ, বাইচ্চার বাপ আফজল অইবো। আর হুনো, আমি ইতা প্ল্যান করি রাখছি, বিদেশি যাওয়ার পরে আমি তারে ছাড়ি দিমু, শেষ কথা। আফজল রে, তুই কুনদিন ভালা অইতে? আরে রে বইন, হুনো, তুমার লাখান কিছু ফুরিন নায় নি আমরার সমাজো আছে। অউ তুমার লাখান ফুরিন্তর লাগি আমরার সমাজ আজকে নষ্ট। ফুরিন্তে মুখ দেখাইতে পারে না, বালা ফুরিন্তরে আমরা চিনতাম পারি না। তুমি তুমার জামাই থইয়া কইরা আরক বেটারে বিয়া করিলতায়, আরক বেটার বাইচ্চারে কইরা আরক বেটার নামে দিলাইতায়। হেই, হেই বাল ফাকনা ফুয়া, হর অন থাকি। এই, কারে গাইল দিছো? গাঁওত নষ্টামি কররায় আর তাফালিং দেখাইরায় আমারে, নানি? এমন অবস্থা করমু, গাঁওত সবতানু কইয়া দিলাইমু, এবারে ঘরে ঘরে গিয়া কইয়া দিমু। এরে ভাই, ইনো আমরার বিষয়, তুমি কিতার লাগি মাঝখান থাকি আইয়া নাক গলাইরায়? এরে, তুমি চুপ করো, তুমি তো একটা নষ্ট নারী, নষ্ট। তুমরার লাগি সমাজো মুখ দেখানি যায় না। ছি, তু। ধুর বেটা, জ্ঞান দিস না। সুমনা, আও আমরা ইনো উবাইয়া লাভ নাই, অনো হরিয়া গিয়া মাতমু। এই, তুই লোক ধরছস কেনে? কই যাইতে তুই? তুমরা যেনো যাও, আমি অনো যাইমু। মানে? হুন, খানোখা বেড়া করিস না ভাই, তুই তোর পথে যা। বেড়া করাম। আমরা ডিস্টার্ব করিস না। বেড়া করাম নি আমি? বেড়া করে না নি? ও অনে করমু বেড়া। কিতা করতে? ও ওগু ধরিয়া লাইভ করমু। আর কিতা লাইভ? আমি কথা বুঝলাম না। ধুর বেটা, আমারে জ্ঞান দিস না। সুমনা, ইনো উবাইয়া কুনু লাভ অইতো না। অয়, অয়। আমরা এতে হরিয়া গিয়া আমরা গপ করমু। এই, তুই কই যাইতে? আমিও তো তুমরার লগে যাইমু। যেনো যাইবা, অনো যাইমু। হুন রে শালি, খানোখা বেড়া করিস না ভাই, তুই তোর পথে যাগি। আমি কিতার বেড়া করলাম? তুই বেড়া করে না নি? বেড়া অনে করমু আমি। কিতা বেড়া করতে? বেড়া আর কিতা? হ্যাঁ? ও তো লাইভ করমু। আর শালি। কিতার লাইভ? আমি তো পাতলামি করিস না, সুমনা। আচ্ছা, পাতলামি করিস না। ওই! ঢং করে বেটা তুই। হ্যাঁ? অখন যাস কি এখানে? দেখলায় নি কি এক অবস্থা? গাঁওর মাঝে 10গু নষ্ট লাগে না। অউ দুগু নষ্ট অইলে আস্তা গাঁও নষ্ট করিলায়। কোন ভাই? না, ইবায় গেলে আমারও বদনামে ফেলবো, ভাই যাই। সুমনা, খাড়াও চাইন। আপনে কিচ্ছু কইতা নি? তুমার লগে কিছু মাত আছে আমার। অতার লাগি তুমারে আমি খাড়া। সুমনা, একটা কথা কও চাই। তুমি কিতা আমার গেছে বিয়া বইয়া হ্যাপি নায়, সুখী নায়? জি না, আপনার গেছে বিয়া বইয়া আমি সুখী নায়। হ্যাঁ? কিতা কইলা সুমনা তুমি? তুমি আমার গেছে বিয়া বইয়া সুখী নায়? আমি কিতা এমন অপরাধ করছি? আর আমার লগে তো তুমার ইলান সংসার অইছে না, তুমার লগে আমার ফোনো বিয়া অইছে। আমি পয়লা দেশো আইছি বুক ভরা আশা লইয়া, তুমারে লইয়া সংসার করতাম, যেহেতু তুমি আমার বউ। আচ্ছা, কিতা অইছে আমারে কইবায় নি তুমি? হুনইন, আমি আরকজনরে বালা পাই। আর আমি আব্বার কথা রাখতে গিয়া আপনার গেছে বিয়া বইছি। এখন কই থাকি আইছি জানইন নি? আমি আমার ভালোবাসার মানুষর লগে দেখা কইরা আইছি। হ্যাঁ? সুমনা, ইতা কিতা কও? ই তো দেখরাম আমি বহুত বড় একটা ভুল করিলিছি। তুমি যেহেতু আরকজনরে বালা পাও, তাইলে কেনে আমারে অউ দিন কইলায় না যে আমি তুমার কাছে বিয়া বইতাম পারতাম নায়, আমি আরকজনরে বালা পাই, আমি আরকজনরে লইয়া ঘর বাঁধার চিন্তা কররাম, আমি আরকজনরে লইয়া সংসার করার চিন্তা কররাম। ই কেনে আমার জীবনটারে ই মাঝখানো তুমি নষ্ট করলায়, কও চাই? হুনইন, আমি বিয়া বইলাম না অনে, আমি আপনার জীবন নষ্ট করছি না। আসলে আমার আব্বার চউখর অপারেশন করার সময় সব টেকা আপনে দিছইন, আপনে আমার বাপরে বালা করছইন। অউ আমার আব্বায় কইছইন যে আপনার গেছে বিয়া দিতা, আমি রাজি আছলাম না, বিশ্বাস করইন। কিন্তু আমার আব্বায় আমারে কইরা, তুই যুদি আমার কথা রাখস না, তাইন বিষ খাইয়া মরি যিবা। এখন আমি কিতা করতাম পারি? আপনে কইন, আমার দুষ কিলান অইলো, আমার দুষ আপনে কইন চাই। না, ইখানো দুষ তুমার নায় সুমনা, দুষটা আমার। ঘটনা অইছে গিয়া সুমনা, একটা কথা কই, আমরা প্রবাসী মানুষ, সারাটা দিন আমরা অনেক কষ্ট করি। যখন আমরা দেশো ফোন দেই, কুনু মানুষে যখন দেখি আমরার লগে সুন্দর করি মাতের, তখন আমরা অউ মানুষর মায়াত পড়ি যাই। আর আমরা প্রবাসী মানুষ অকল নানি মানুষর কথায় বিশ্বাসী, আমরা মানুষর কথা হুনিয়া পাগল অই যাই। আর সব কিছু নানি আমরা দিলাই, আমরা কুনু সময় নানি টেকার চিন্তা করি না। ওই ধুর, টেকা রুজি কররাম, টেকা আইজ আছে, কাইল নাই, কিন্তু আমরা মায়ার কাঙ্গাল। যে মানুষে সারাদিন কষ্ট করে, মাথার ঘাম পাওর পাতাত ফালায়, অউ মানুষে যুদি নানি একজন মানুষর কথা হুনিয়া যুদি মায়াত পড়ে, তাইলে হে মনো করে আর কি আনি মরুভূমির বালুকর মাঝে হে একটা ছাত্তি ধরিয়া তার মাথার উপরে রাখছে। ঠিক আছে, সমস্যা নাই, তুমি যেহেতু আরকজনরে বালা পাও, কেনে আমি তুমারে বাধা দিতাম নায়। আমি আইছলাম অনেক আশা লইয়া, যাইমুগি আমি, আইজকেউ যাইমুগি, তুমার আব্বায়। আসলে আমি আপনার গেছে সরি আছি। আই। সুমনা। জি, কুনটা কইতা নি? আমার একটা কথা রাখবায় নি তুমি? জি, কইন। কইতাম চাইরাম, তুমার আব্বায় আমারে অনেক মায়া করইন। আমি ছোট থাকতে আমার বাবা মারা গেছইন, আমি আমার বাবার মায়া পাইছি না। এর বাদে আমার মা মারা গেছইন, আমি মার মায়াটাও পাইছি না। কিছুদিন বাদে আমার ভাইয়ে আমারে বিদেশ পাঠাইন। মা মারা যাওয়ার এক মাস পরেউ আমি বিদেশ যাই। বিদেশ গিয়া অনেক কষ্টে দিন কাটছে, রাইত দিন একটা ঘরো পড়ি থাকতাম আর কান্দিতাম। মার কথা মনো অইতো, বাপর কথা মনো অইতো, এন কথা মনো অইতো, হেন কথা মনো অইতো, আমি কেউরে চিনতাম না, জানতাম না। কান্দা ছাড়া আমার কুনু ভাষা আছিল না, কারণ আমি ই দেশর ভাষাটাও জানি না। কিছুদিন বাদে আমার ভাইর আমি বিয়া ঠিক করি। এরপরে মাও মারা গেলা। মার মায়া, বাপর মায়া, কেউরর মায়া আমি পাইছি না। এর বাদে কষ্ট মষ্ট করিয়া আমার ভাইয়ে তিলে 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 আমারে বড় করলা। বড় করার বাদে আমার ভাইয়ে কিছু টেকা পয়সা জমাইয়া কইলা, "ভাইরে, ই দুনিয়াত তো আমরার কেউ নাই, আমরা দুই ভাই ছাড়া। তোরে আমি বিদেশ পাঠাই দিই, ভালা একটা ভিসা পাইছি।" আমি যাইগি বিদেশ। বিদেশ যাওয়ার বাদে ই দেশর আমি ভাষা জানি না, আমি কুনু মানুষ চিনি না, একলা একটা ঘরো আমি পড়ি থাকতাম, সারাদিন কাম করতাম, রাইত, প্রতিটা রাইত আমি কান্দি কান্দি কাটাইতাম। মার কথা মনো অইতো, বাপর কথা মনো অইতো, ভাইর কথা মনো অইতো। যাই হোক, কিছুদিন বাদে আমি কিছু টেকা পয়সা দিছি আমার ভাইরে, আমরার ঘর দুয়ার বানানি অইলো। আমার ভাইরে উঠিয়া কইলাম, "ভাই, তুমি ইলানে আর একলা একলা কতদিন থাকতায় দেশো? তুমি এক কাম করো, তুমি বিয়া করো।" ভাইয়ে কইনা উইনা দেখলো, বিয়া করতো। ভাইর বিয়ার দিন তারিখ ঠিক অইলো, আমিও দেশো আইতাম ভাইর বিয়ার এক সপ্তাহ আগে। অউ সময় আমার ভাই কারেন্টো শর্ট খাইয়া আমার ভাইও মারা গেলো। আমার ভাইয়ে বিয়া করলো। আমি একর পর এক আর কত সহ্য করতাম? মা গেলা, বাপ গেলা, ভাই গেলো, ই দুনিয়াত আর কেউ রইলো না আমার। এর বাদে আমি আর দেশো আইছি না। আমি বিদেশ থাকছি, কইছি না, ই দেশো আমার কেউ নাই, আর কার কাছে আমি আইতাম? এর বাদে রং নম্বরে তুমার বাপর গেছে হঠাৎ একদিন আমার ফোন গেল। তুমার বাপে যে মাতলা, তখন বুঝা গেছে যে আমার বাপে উঠিয়া কইছইন, "কে রে বাবা তুমি?" আমার বুকুত আইয়া ঠাস লাগছে যে আমার বাপে উঠিয়া কইরা, আমারে মাতাইরা। তখন তুমার বাপর কথাত আমি মায়া পাইছি। এর বাদে তুমার বাপর লগে একর পরে এক, একর পরে এক আমি মাতি। এর বাদে তুমার বাপর লগে আমার একটা সম্পর্ক অয়। কিছুদিন বাদে হুনি তুমার বাপর চউখর সমস্যা, তুমার বাপে চউখে দেখইন না। তখন আমি তুমার বাপরে টেকা দেই। আমি তুমারে বিয়া করার লাগি তুমার বাপর চিকিৎসার টেকা দিছি না, অপারেশনর টেকা দিছি না। আমি তুমার বাপরে মায়া করিয়া ভালোবাসিয়া টেকাটা দিছি, চিকিৎসা করাইছি। ইখানো আমার ভুল আছে। আমি তুমার লগে বুঝতাম আছলাম, জানতাম আছলাম, এর বাদে তুমারে বিয়া করতাম আছলাম। ঠিক আছে, আমি আর কথা বাড়াইতাম না। তুমি তুমার বাপরে কইও না আমি কিতার লাগি, কুন কারণে তুমাতানর বাড়ি থাকি যাইয়ার গি। তুমার আব্বা যখন বাড়িত আইবা, আমি উঠিয়া কইমু আমার কফিলে ফোন দিছে, আমি আর্জেন্ট যাইতে গি অইবো বিদেশর মাটি, আমি যাইমুগি। আর কুনুদিন তুমাতানর ই বাড়িত আইতাম নায়। ভালা থাকিও, আমার লাগি দোয়া করিও। আর ই বিষয় যদি তুমি তুমার বাপরে জানাও, তাইলে তুমার বাপে অনেক কষ্ট পাইবা। ভালা থাকিও তুমি, দোয়া করিও আমার লাগি। যাইতা পারো। আচ্ছা, ই বিষয়ে আব্বা কিন্তু জানতা না। ও প্রমাণটা রাখি দিলে বা কিচ্ছু লাগতো না। এক প্রমাণ যথেষ্ট। আরে বউ, আরে। কিতা করো? ইনতা কি যাও? কেনে? তুমি আস্তা আস্তা বিকাও। মানে কিতা? বিকাও। বিকাও মানে? যাইতাগি। কেনে? ইনো উলি চাইছুন। জাগা কার? আমার জাগা, অত সামনে ইনো বেলকা বেলকি করা যাও গিরে। তুমার জাগা অইলো কিলা? ইখান রাস্তার জাগা। কিতার রাস্তার জাগা? রাস্তার জাগা। উলিত মাতরে নি বেটা? তুমি উলিত মাতরায় নি? উলিত মাতরে নি বেটা? আঙ্গুল কয়টা? কেনে, দুইটা। দুইটা? এই। চাইরো চউখে দেখিলছো না নি? এই যাইতাগি। তো রাস্তা ইখান কার ইগু তুমি জানো না? কার রাস্তা? জাগা তো ভাই আমার তো। এ বখাটে ফুয়া। সুজা অও। এ বখাটে ফুয়া। চুপ! আমি মন্তাজ আলী। তো তুমি মন্তাজ আলী অইছো তে আমার কিতা অইছে? আমি তুমারে চুঙ্গা দি ফু দিতাম, না উরো লইয়া খালি ফাকাইতাম? হুনো, তুমার লগে আমি বিয়াদবি করতাম চাইরাম না। তুমি যেবায় আইছো ওবায় যাওগি, আমারে ডিস্টার্ব করিও না। হ্যাঁ? ই ফুয়া তো দেখা যায় বড় এক লুকা বে বেটা। আমি কইরাম তুই যাইতেগি, তুই কম করছত না। তুই করতে করতে অখন শেষ পর্যন্ত মন্তাজ আলীর কইলজা টুকর দিতে আইছত। তুই যাগি, বত্তা করছত আমার ফুরিরে লইয়া। তুই আস্তা একটা বিকাউত। হরি যা কইলাম, তর্ক কররে কেনে বারবার? বিয়াদব কুবারি। বিয়াদবি দেখছো কিতা? বিয়াদবি তো এবার করছি না তুমার লগে। যদি আমি বিয়াদবি শুরু করি, মনা কাপড় ফিন্দিয়া আটতায় না, কাপড় নানি খুলিয়া আটবায়। বালায় বালায় কইরাম, আমারে সাতাইও না। বিদেশিরে তো শুষিয়া খাইরায়, এমন শুষিয়া খাইরায়, তা কওয়ার মতো নায়। যদি একবার আমার লগে বিদেশির দেখা অইযায়, তে কিন্তু বিদেশিরে আর শুষিয়া খাইতা পারতায় না, সবতা খুলিয়া কই দিমু। বাহ, বাহ। ও বেটা, তুই কিতা কইতে চাইরে? বিদেশিরে মন্তাজ আলীয়ে চুষিয়া খাইতা কিতা রে? বিদেশিটা নকলতা কইয়া নানি আমার ফুরি বিয়া দিছি। ও, বিদেশিরে তুমি সবতা কইয়া তুমার ফুরিরে বিয়া দিছো, তাও ফোনে। আচ্ছা, বিদেশিরে কিতা ইখান কইছো নানি? তুমার ফুরিরে লইয়া যে আফজল মিয়া অনো অনো যাইতা? ধুর বেটা, কিতা মাতরায়? ধুর। ওই, চাচারে টেক্কা মারলে কেনে বা? ওরে আমার সোনা রে, আমার ফিতলা গুগু। আরে হুয়া গিয়া আইছো। দেখলে নি বেটা? ও অলির ফুয়া কিতা করলো? আমি মুরব্বি বেটারে ধাক্কা মারি দিল। ও চাচা, ও যে টেক্কাটা খাইলা, কার কারণে টেক্কা খাইছো জানো নি? তুমার ফুরির কারণে। তুমার ফুরির খাইছলত খারাপ। তার লগে যুদি তুমার ফুরিয়ে এখন পর্যন্ত সম্পর্কটা না রাখতো, তাইলে ই টেক্কাটা তুমি খাও না। আগে কারে ঠিক করতে অইবো? তুমার ফুরিরে ঠিক করতে অইবো। ওই রে পুত, তুই ঠিক কথা কইছস। মানুষর মতো যুদি মানুষ জন্ম না দিতায় পারো, তাইলে রাস্তাঘাটে ধাক্কা ধুক্কা খাওয়া স্বাভাবিক। আফজল মিয়ার লগে যে বালা ব্যবহার দেখাইছইন, আফজল মিয়ার গেছ থাকি তাইন বালা ব্যবহারও পাইছইন। আমার লগে যে উল্টা পাল্টা করবা, কার ফুরিরে কুনানো নিয়া যে মারিয়া ফালাইমু, একমাত্র আল্লায় জানে। বাবারে, পারবে। আল্লায় তোরে এই শক্তি দিছে আমার ফুরিরে মারতে। তবে একটা কথা মাথাত রাখিস, আল্লায় তোরে মা বইন দিছে। যাইরাম। আমার বইনে ইতা করতো, আমার বইনে কিগুর লগে কিতা করতো? আফজল রে, যেগিয়ে সাহস করবো না নি আমার বইনর উপরে। আচ্ছা রে ভাই, আমার কথা হুন, এখনো ভালা অই যা। আর নায় দেখরে তুই বেটার ফুরির ক্ষতি কররে, তোর বইনর ক্ষতি কিগিয়ে করিলিছে। এখনো ভালা অওয়ার সময় আছে, যাইরাম গি। কইলাম নু পারতো নায় কেউ। আমার বইনর মুখে যেগিয়ে সাহস করবো, জাগাত শেষ। ও দুলাভাই, ইনো কিতা করো বা? না রে ভাই, বই থাকছি। ওরে আব্বা কই দেখছত নি? না রে বা, তাইন কুনানো থাকইন, কই থাকইন, আমি তা কুনতা জানি। ওরে দেখি আব্বা। আব্বা, আসসালামু আলাইকুম। কই গেছলা? ও ভাই, বাড়ি গেছলাম রে বা, কেনে, সমস্যা নি? জি, সমস্যা বলতে অইছে কি আব্বা, আর কিলান কইতাম, আমি আজকে না নি যাইমুগি বিদেশ। কেনে? আব্বা, অইছে কি, আমার কফিলর লগে মাত অইছিল, কফিলর আর কি আর্জেন্ট একটা দরকার, আমি কাগজ লইয়া আইছি, অতার লাগি যাইতে গি অর আর্জেন্ট, বুঝছো নি? আমার লাগি দোয়া করবা আব্বা। মানে, ও দামান, আইয়া ঠিক মতো বইলায়ও না, বালা বুরা কুনতা খাইলায়ও না, অখন হুট করি কইরা যাইতায় গি, ইতা মাতলে অইবো নি? আব্বা, আমি যাইতে গি অইবো, বুঝছো নি? অনেক সময় আছে আনি, ইচ্ছা করলেও কিন্তু করা যায় না, ইচ্ছা থাকলেও কিন্তু থাকা যায় না, বুঝছো নি? বুঝছি, তুমি আব্বা, একজন মানুষ যখন থাকতো চার না, তুমি কেনে রাখার লাগি জোর কররায়? ওই, চাচায় যদি বিদেশি ভাইরে রাখি দেইন, তে তো তুমি আফজলর লগে গিয়া ফিরিত করতে পারতায় নায়, আর লাইন মারতে পারতায় নায়। আব্বা, হুনরায় নি হে কিতা কর? ঠিক কথা কর গো মাই, তুমার তো একটু হায়া শরম থাকার দরকার আছিল। আইজ যদি অউ আরো শালি থাকতো না, তে এই আফজলে যেতা করছে আমার লগে, আমারে জানে মারিলো। আফজলে কিতা করছে আব্বা? আফজলে আমারে যে জুরে ধাক্কা মারছে, যদি অউ আরো শালি না থাকতো, আমারে না ধরতো, তে কিবা আইজও আমার কোমর ভাঙ্গি যায়। এর বাদে আরো হুমকি দিছে, আমি যেন তুমারে বিয়া দিছি, ইনো যদি তুমি হাছাউ মন দি সংসার করো, তে তুমারে হে কিতা করবো, হে নিজেও জানে না। মাই গো, তুমার তো শরম থাকার দরকার। বাপে যেহেতু যে জাগাত বিয়া দিলাইছে, তে তুমি কেনে আরোগুর লগে গিয়া ইটিস পাটিস করতায়? তুমার সম্মানখান কই রাখ? তুমারে তো বেটি বাবায়ও ছোট থাকি এই পর্যন্ত বড় করছে। একটা বার কিতা বাবার মান ইজ্জতর বায় চাওয়া যায় না নি? একটা বার কিতা তুমার বিবেকরে প্রশ্ন করা যায় না নি? একটা বার কিতা তুমি তুমার মা বাপর লাগি ভাবো না নি? একটা বার কিতা তুমার ভিতরে কষ্ট লাগে না নি যে আমার মা, আমার বাবা, আইজ আমার মা নাই, আমার বাপে অতটুকু করছইন, আর কিলা আমি আমার বাপর মান ইজ্জত ডুবাই, কিলা আমার বাপরে রাস্তাঘাটে বেইজ্জত করাই? একটা বার তো ভাবার দরকার বেটি, একটা বার তো ভাবার দরকার বেটি। অলাউ বিবেক মরি গেছে, দুনিয়াত বিবেক নাই। তুমি আমার ফুরি, তুমি আমার ফরজন, তুমি তো কমপক্ষে বাবার ইজ্জতখান বাঁচাইয়া রাখতায় আছলায়। আইজ রাস্তার পুয়ায় বাপরে ধাক্কা মারে, রাস্তার পুয়ায় হুমকি দের, ফুরি মারিলিবো, বাপ মারিলিবো। আমার থাকাও যেতা, না থাকাও অতা। আর কুনতা কওয়ার নাই গো মাই। তুমি তুমার যেলা বালা বুঝো, অলা করো। আমার আর কুনতা কওয়ার নাই। শেষ, মন্তাজ আলীর মান ইজ্জত শেষ। কুন সময় হুনবায় বাবা রাস্তাঘাটে পড়িয়া মানষর আতো মরি গেছি, মানষর আতো মরি গেছি। আব্বা, অলা কি কথা কইও না, আমি আমার ভুল বুঝতাম পারছি, তুমি আমারে মাফ করি দিলাও আব্বা, মাফ করি দিলাও। আব্বা, কইতাম চাইরাম, কিলান কইতাম আর কিতা কইতাম, আমার নিজর আকল বুদ্ধি ধরের না। আমার লাগি দোয়া করবা, আমি যাইগি। তুমি কই যাইতায়? হ্যাঁ? আমি যাইতাম না। তুমি চাও না নি আমি তুমার লগে সংসার করি? আমি তো চাই তুমার লগে সংসার করতাম। তুমি না কইলায় যে অন্য না, না, ইতা মুখো আর আনিও না। আমি চাই না নষ্ট ফুয়ার লাগি আমার অত সুন্দর একটা সংসার নষ্ট করতাম। আমি চাই আমিও সুখে থাকতাম, আমার বাপরেও সুখে রাখতাম। ওমা, হাছা কইলে নি? অয় আব্বা, আমি হাছা কইছি। হাছা কইলে নি? আয় বাবার বুকুত আয়। আলহামদুলিল্লাহ। আপনারা দোয়া করবা যাতে সুন্দর একটা সংসার করতাম পারি, সুন্দরভাবে সংসারটা করতাম পারি। কিন্তু একটা কথা কই, নষ্ট মানুষর লগ ধরিয়া নিজর সংসারটারে নষ্ট করবা না।